이웃 간 층간소음은 때로는 강력범죄로 이어지면서 사회적 문제가 되고 있는데요. 청주의 한 아파트가 이른바 칭찬 릴레이로 층간소음 해결을 위한 이색적인 실험에 나섰습니다. 송국희 기자입니다. 우리 집 바닥은 아래층 천장이에요. 소음 발생에 더욱 주의해주세요. 어린아이의 청아한 목소리부터 슬리퍼를 신으면 발걸음 소리를 더 줄일 수 있어요. 어른 목소리까지 청주의 한 아파트 입주민들이 녹음한 안내방송입니다. 여느 아파트들처럼 층간소음이 심했던 이 아파트가 고민 끝에 낸 아이디어는 일명 알아주세요 콘테스트. 층간소음을 줄이기 위해 노력하고 있다는 걸 아파트 온라인 카페에 공개적으로 알리는 방식입니다. 고무 슬리퍼를 신거나 가구에 쿠션을 덧댄 걸 사진으로 찍어 올리면 아랫집이 화답합니다. 매트도 까시고 그런 이제 노력들을 알게 되니까 혹시나 조금 시끄러워도 저희가 더 이해를 하게 되는 거. 윗집은 되려 아랫집이 고마울 따름입니다. 기분이 좋아요. 아무래도 제가 노력했는데 아래서 이제 조금 알아주시니까. 거꾸로 윗집 배려를 알리는 우리 윗집을 제보합니다 캠페인까지. 올 초부터 시작된 층간소음 예방 캠페인에 전체 입주민 세대의 22%인 250여 세대가 참여해 서로를 공개적으로 칭찬했습니다. 추첨으로 소정의 상품도 지급하면서 참여율은 높아지고 있습니다. 입주민들이 서로 소통할 기회가 많아지고 결국에는 민원이 많이 최소화되지 않을까. 갈수록 심해지고 있는 층간소음 갈등을 소통으로 풀어보려는 작고 의미 있는 실험이 한 아파트에서 호응을 얻고 있습니다. KBS 뉴스 송국혜입니다.